ทันสมัยล้ำสมัยไปอีกล้านปีพุ้น โยมเป็นพยานเด้ อาตมาบ่ได้เว้าเอาเองเด้ ทุกคนที่นั่งสมาธิฟังธรรม น้อมจิตน้อมใจลงสู่กระแสธรรมนี่ ตอนนี้กายเริ่มเบา จิตเริ่มเบา ความเอิบอิ่ม รู้สึกปลื้มใจในตนเอง มันเกิด นี่คือบุญเนี่ย อาตมาจั่งเว้าแต่ตอนแรก โอ้ย อย่าว่าแต่ 500,000 ต่อให้ 100 ล้าน เฮ็ดบุญตามเขาว่าเนี่ย บ่มีเหล้าบ่มีบุญ บ่มีเหล้าบ่เป็นบุญ บ่ฆ่าหมูฆ่างัวบ่เป็นบุญ บ่มีหนังบ่มีหมอลำบ่เป็นบุญ พวกหมู่นั้นต่อให้ 100 ล้าน สภาพที่จิตใจเป็นสุขสงบร่มเย็น มั่นใจ โยมมั่นใจเด้ แต่คันเฮ็ดแบบนั้น เฮาสิมีอารมณ์เย็นแบบนี้บ่